ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ స్మైల్ సురేఖ. టుడే రెసిపీ వచ్చేసి గోదావరి పులస చేపల పులుసు ఎలా చేసుకోవాలో చెప్తున్నాను. ఫస్ట్ మనం బెండకాయ ముక్కల్ని తీసుకోవాలి 2 కప్స్. నెక్స్ట్ ఒక 5 లేదా 6 పచ్చిమిర్చి తీసుకోవాలి, 1 కప్ కొత్తిమీర. అండ్ నెక్స్ట్ వచ్చేసి 2 ఆనియన్స్, పెద్ద సైజ్ ఆనియన్స్ తీసుకుని అవి కట్ చేసి పెట్టుకోవాలి. అందులో మనం జీలకర్ర, ధనియాలు, వెల్లుల్లి వేసుకుని బాగా పేస్ట్ చేసుకోవాలి. ఆ తర్వాత పులుసు చేపలు ఉన్నాయి కదా, ఈ విధంగా క్లీన్ చేసుకుని పెట్టుకోవాలి. అండ్ నెక్స్ట్ వచ్చేసి స్టవ్ ఆన్ చేసి కడాయి పెట్టుకొని 2 స్పూన్స్ ఆఫ్ ఆయిల్ని యాడ్ చేసి ఆయిల్ హీట్ అయిన తర్వాత మనం పచ్చిమిర్చిని యాడ్ చేసుకోవాలి. చూసారు కదా, పచ్చిమిర్చిని యాడ్ చేయాలి. నెక్స్ట్ వచ్చి ఆనియన్ పేస్ట్ని కూడా యాడ్ చేసుకుని బాగా ఫ్రై చేసుకోవాలి. ఆ తర్వాత కొత్తిమీరని కూడా యాడ్ చేసుకొని ఫ్రై చేసుకోవాలి. చూసారు కదా, ఈ విధంగా ఫ్రై చేసుకోవాలి. పులుసు చేపలు అనేవి అస్తమానం దొరకవు, అంటే దానికంటే ఒక పర్టికులర్ మంత్ ఉంటుంది. సెప్టెంబర్ ఆ టైంలో వస్తాయి అన్నమాట. అంటే మనకి గోదావరి ఎర్ర నీరు వస్తుంది చూడండి, బురద రంగులో ఉంటుంది చూడండి, ఆ టైంలో వస్తాయి పులుసు చేపలు అనేవి. గోదావరిలో పులుసు చేపలు చాలా టేస్ట్గా ఉంటాయి, తప్పకుండా ట్రై చేయండి ఫ్రెండ్స్. నెక్స్ట్ ఇందులో మనం కరివేపాకుని యాడ్ చేసుకున్నాం. నెక్స్ట్ ఇందులో మనం ఇది కొంచెం ఫ్రై అయింది కదా, నెక్స్ట్ ఆవకాయ పచ్చడి తెలుసు కదా, అందులో ఊట ఉంటుంది, అంటే ఆయిల్ ఉంటుంది కదా, ఆయిల్ చిన్న గ్లాస్ సరిపోతుంది. ఆ చిన్న గ్లాస్ ఆయిల్ని తీసుకుని వేసుకుంటే టేస్ట్ అనేది చాలా బాగుంటుంది. చిన్న గ్లాస్ అయితే సరిపోతుంది, నేను చిన్న గ్లాస్ తీసుకున్నాను. టేస్ట్ అనేది చాలా బాగుంటుందని చెప్పేసి వేసాను అనమాట. అండ్ నెక్స్ట్ ఇందులో మనం చిటికెడు పసుపుని కూడా యాడ్ చేసుకుని బాగా ఫ్రై చేసుకోవాలి. ఆ తర్వాత టేస్ట్ సాల్ట్ని యాడ్ చేసుకోవాలి. నెక్స్ట్ ఇందులో మనం కారం కూడా యాడ్ చేసుకోవాలి. 3 స్పూన్స్ అయితే సరిపోతుంది, లేదా 2 స్పూన్స్. ఇప్పుడు మళ్ళీ బాగా మిక్స్ చేసుకోవాలి. చూసారు కదా, ఈ విధంగా మొత్తం అంతా మిక్స్ చేసుకోవాలి. ఇప్పుడు ఇందులో మనం పులుసు చేపలు అనేవి యాడ్ చేసుకోవాలి. చూసారు కదా, ఈ విధంగా ఉంటుంది పులుసు చేప అనేది. నెక్స్ట్ ఇందులో మనం 1 గ్లాస్ లేదా 2 గ్లాసెస్ వాటర్, 1 గ్లాస్ అయితే సరిపోతుంది, 1 గ్లాస్ ఆఫ్ వాటర్ని యాడ్ చేసుకొని ముక్కల్ని కొంచెం అడ్జస్ట్ చేసుకుంటూ కలుపుకుంటే సరిపోతుంది. నెక్స్ట్ ఇందులో మనం ఫైనల్గా బెండకాయ ముక్కలు అనేవి వేసుకుంటున్నాం.
చూసారు కదా, చాలా కలర్ఫుల్గా ఉంది. నెక్స్ట్ ఇందులో మనం బెండకాయ ముక్కల్ని యాడ్ చేస్తున్నాం. ఓకే, బెండకాయ ముక్కలు యాడ్ చేసాం కదా. నెక్స్ట్ ఇందులో మనం కొత్తిమీర, కరివేపాకు కూడా యాడ్ చేస్తున్నాం. యాడ్ చేసి మూత పెట్టేసిన తర్వాత ఒక 5 మినిట్స్ లేదా 10 మినిట్స్ బాగా ఉడికించుకోవాలి. చూశారు కదా, ఈ విధంగా ఉడికిపోయింది. ఇప్పుడు ఇందులో మనం చింతపండు రసం అనేది తీసుకోవాలి. ఒక పెద్ద నిమ్మకాయ సైజ్ అంత చింతపండు తీసుకుని వాటర్లో వేసి బాగా మిక్స్ చేసిన తర్వాత ఆ రసాన్ని మనం ఇందులో ఫైనల్గా వేసుకోవాలి. బాగా ఉడికిన తర్వాత చూశారు కదా, నేనైతే చింతపండు రసాన్ని వేస్తాను. ఇంకో 10 మినిట్స్ బాగా ఉడికించుకుంటే రెడీ అయిపోయినట్టే కర్రీ. ఇప్పుడు మనం మూత పెట్టేద్దాం. ఓకే ఫ్రెండ్స్, ఫైనల్గా అయితే పులస చేపల పులుసు రెడీ అయిపోయింది. లాస్ట్లో మనం కొత్తిమీరని యాడ్ చేసుకుందాం. అంతే ఫ్రెండ్స్, చాలా ఈజీ ఈ రెసిపీ. మీకు ఈ రెసిపీ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ప్లీజ్ డూ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్స్ ఫర్ వాచింగ్. అంటిల్ దెన్ కీప్ వాచింగ్. బాయ్ గైస్.